ตอนนี้ทำอาชีพเป็นพ่อค้า เปิดร้านอาหาร ชื่อร้านเอ๋บะหมี่เป็ดย่าง อยู่สุขสวัสดิ์ ซอย 26 แยก 7 ก่อนถึงโรงเรียนสารสาสน์ เมนูมีเป็นบะหมี่เป็ดย่าง ข้าวหน้าเป็ด ข้าวไก่อบ พาวหมูแดง บะหมี่หมูแดงครับผม ราคาเริ่มต้นถูกที่สุดก็คือเป็นบะหมี่หมูแดงกับข้าวหมูแดงครับ ราคา 40 บาทครับผม เมนูที่ขายดีคือเมนูเป็ดย่างครับ เป็นบะหมี่เป็ดย่างข้าวหน้าเป็ด เพราะว่าจุดเด่นของร้านเอ๋บะหมี่เป็ดย่างก็คือเป็ดย่างครับผม เป็ดเฮาเป็นสูตรฮ่องกงครับ เนื้อจะนุ่ม หนังจะกรอบ น้ำราดรสชาติกลมกล่อม หมูแดงก็สิรองลงมาครับ หมูแดงใส่ส่วนสันนอกมันจะนุ่มๆ บ่หยาบครับผม เกี๊ยวนี่เป็นเกี๊ยวผสมหมูกับกุ้งครับ ถ้าลองได้กินแล้วติดใจแน่นอน กิจวัตรหลังจากปิดร้านก็สิได้เตรียมเป็ดเตรียมหมูเพื่อมาตากเป็ดไว้ เป็ดนี่ต้องตากให้แห้งครับ ใช้เวลา 8 ชั่วโมง เพราะว่าหนังมันสิได้กรอบครับผม พอตี 4 เฮาจะได้มาเตรียมย่างเป็ดย่างหมู เพื่อจะไปตั้งหน้าร้าน เพื่อให้ทันเวลา 7 โมงเช้า ร้านผมหยุดทุกวันพฤหัสครับ เปิด 7 โมงเช้า ปิด 5 โมงเย็นครับ นอกเหนือจากที่ว่าขายดีก็ปิดเร็วครับ ร้านนี้เฮ็ดอยู่สองคนครับ ภรรยากับผม ผมจะทำหน้าที่ย่างเป็ดย่างหมู ส่วนภรรยาจะเตรียมผักเตรียมน้ำราด ผมเปิดร้านนี้มาประมาณ 4-5 ปีครับผม สูตรอาหารเป็นสูตรอาหารฮ่องกงครับผม ผมเคยเฮ็ดงานอยู่ร้านอาหารฮ่องกง ทำอยู่ประมาณเกือบ 20 ปีครับ ทำตั้งแต่ล้างจานจนได้เป็นเชฟ แต่ว่าเพิ่นบ่ได้ให้สูตรเฮาครับ แต่เฮาฮู้ว่าวัตถุดิบใส่หยังบ้าง แต่บ่ฮู้ว่าใส่ส่ำใด พอออกจากงานก็อยากมีร้านเป็นของเจ้าของ ก็เอาสูตรมาลองผิดลองถูก ปรับอยู่เป็นเดือนกว่าสิได้เป็นร้านเอ๋บะหมี่เป็ดย่าง ผมภูมิใจในตัวเองหลายๆ ครับผม เพราะว่าเฮาจบแค่ ม.3 สามารถเปิดร้านเป็นของตัวเอง และสามารถดูแลครอบครัว เป็นหัวหน้าครอบครัว โดยที่บ่ให้ครอบครัวเดือดร้อน ครอบครัวตอนนี้อยู่กันสี่คนครับผม มีผมกับภรรยา แล้วก็ลูกสาวสองคนครับผม ลูกสาวคนโตเรียนอยู่รามคำแหง เรียนอยู่ปี 1 คนเล็กอยู่ ม.5 ครับผม ทุกมื้อนี้ตั้งใจทำงานหาเงินเพื่อครอบครัว กว่าจะมีได้ทุกมื้อนี้ลำบากมาด้วยกัน อดก็อดด้วยกัน จนลูกสาวคนโตต้องดรอปเรียนเพื่อมาขายของซอยแม่ครับ ทุกมื้อนี้พอตั้งโตได้แล้วก็อยากดูแลภรรยาและลูกให้ดีที่สุด เป้าหมายก็อยากได้เงินเป็นทุนการศึกษาของลูกสาวสองคนครับผม ตัวผมเรียนจบแค่ ม.3 กว่าสิผ่านมาได้เท่าทุกมื้อนี้เมื่อย จึงอยากได้ทุนเพื่อสำรองไว้ให้ลูก สนับสนุนให้ลูกได้เรียนสูงๆ ก็อยากผลักดันให้เพิ่นได้เรียนในสิ่งที่ตัวเองชอบครับผม ขอกำลังใจจากลูกค้าเอ๋บะหมี่เป็ดย่าง และชาวอุบลราชธานี เป็นกำลังใจให้ผมแหน่เด้อครับ